여러분, 저는 지금 위미항에 그 딸들과 2박 3일 일정을 다 마쳤고요. 딸들은 효도여행을 한다고, 엄마 효도여행 시켜준다고 와서 렌트카를 빌려가지고 2박 3일 잘 먹으면서 잘 다녔습니다. 편하게. 그 호텔에서, 리조트 호텔에서 이제 씻고, 마지막 날은 사우나, 찜질방에서 바다뷰를 보면서 쉬었습니다. 여기 보라색 수국이 너무 많이 피어 있고요. 6월달 되니까 수국이 진짜 너무 수국 천국이네요. 수국 천국. 야생. 여러분, 저는 위미 귤 빛교에 왔어요. 이게 되게 유명한 그 다리인 것 같아요. 되게 좋아 보이고, 여기 왔기 때문에 이거 한번 건너보고 가도록 하겠습니다. 여기는 위미교 귤빛교라고 하고요. 관광 그 다리를 이렇게 관광교를 만들어 놓은 것 같아요. 이게 위로 아래로 건너갈 수 있는 거고, 예전에는 저 방파제 같은 걸로 건너갔을 것 같은데 새로 만들어 놓은 것 같습니다. 저도 처음 걷는 거라서 한 번 더 걸어보려고 합니다. 여러분, 여기는 위미 어부의 하루 해센터인데요. 아직은 아침 문을 안 열고 수산물 일제 3시 이후에 대방어를 해체하는 작업을 하나 봐요. 15kg에 3만원이라고 거꾸로 되어 있는데, 저건 방어인지, 데히라스 해체라니까 방어겠죠? 지금 비가 오고 있습니다, 여러분. 저는 빨리 차로 돌아가야 되는데요. 빨리 차로 돌아가도록 하겠습니다. 여기는 위미항이고요. 위미항은 이제 올레 코스 5길이고, 특별히 차박을 하거나 그런 데는 없고, 저쪽으로 가면 올레 코스를 계속 갈 수 있는 그런 곳인 것 같습니다. 지금은 12시 45분이고요. 위미항 그 대교 위에 올라와 있습니다. 제주가 시내가 쫙 보이고, 이렇게 보여지고 있어요. 여러분, 저는 이제 위미항에서 이제 그 딸들이 그 효도여행 지금 2박 3일은 렌트카를 빌려가지고 운행을 했거든요. 그리고 저는 차를 위미항에다가 파킹을 하고, 이제 다시 그 공항 쪽에서 오늘 버스를 타고 이동을 했는데요. 와, 엄청 멀어요. 그리고 제가 이제 어제 그 딸들을 쫓아가는 게 아니라 표선에서 이 밑으로 내려와야 되는데 순간 잘못됐다는 생각이 들더라고요. 그래도 지금 어쩔 수 없이 지금은 이제 이렇게 되었고 1시 9분이거든요. 저는 이제 그 6월 1일까지 세무서에 뭐 볼 일이 있어갖고 세무서 들렸다 가야 되는데요. 서귀포 세무서 갑니다. 맨 딴짓 하다가 지금 막바지에 가고 있는 거예요. 저는 여러분 위미 농협에 왔고요. 위미 농협에서 이제 1시 33분인데 장 조금 봤거든요. 단팥빵이랑 뭐 카스테라, 카라양, 뭐 싸다고 방풍나물 하나 샀습니다. 방풍나물. 여러분, 저는 이제 서귀포까지 내려왔습니다. 서귀포에서 그 세무서 오늘 6월 1일까지 볼 일이 있거든요. 작년에도 차박 갔을 때 세무서 때문에 올라갔었는데, 올해도 한 달 살기 때문에 세무서를 올라갈 수 없어서 지방에서 이제 오늘 마감인데 세무 볼 일을 보고 이렇게 해야 될 것 같습니다. 저는 이제 그 부재자 선거도 임시 주민등록증 만들어서 다 했습니다. 이제 지방에 있어도 또 할 일은 다 합니다. 여러분, 지금 제가 서귀포에 가고 있는데요. 지금은 2시입니다. 비가 이렇게 내리고 있어서 아까서부터 위미항서부터 조금 내리기 시작한 비가 거의 폭우 수준으로 지금 내리고 있습니다. 저는 다행히도 차에서 이동 중에 있기 때문에 이동은 하고 있는데요. 오늘 비가 어떻게 될지, 차박지를 찾을 수 있을지 조금 걱정은 되긴 합니다. 오는 비라고 1시간 정도
온다고 했는데, 여러분 저는 이제 제주도 서귀포 세무서에서 나와서 비 그칠 때까지 계속 있었고요. 검색했습니다. 한라산 어떻게 갈지 너무 멀리 가면 안 될 것 같아서 일단 법한 포구까지 다시 올라가서 그쪽에서 이제 내일 날씨가 좋으면 한라산을 가든지, 아니면 제가 지인이 온다고 해서 그 지인분이 한라산을 올라갈 거면 그때 올라가야 되거든요. 오늘 법한 포구까지 가서 한 번 더 통화를 해보도록 하겠습니다. 지리산 서귀포에 있는 법한 포구에 도착을 했거든요. 근데 여기 주차장이 조그맣게 하나 있는데 앞에 상가는 하지 않거든요. 그래서 상가 분양 중인가 봐요. 그래서 여기가 좀 한가해서 1차 주차장에서 오늘 차박지로 1차를 생각하고 있고요. 저는 조금 더 위로 한 번 더 올라가 보도록 하겠습니다. 괜찮은지. 지금 3시 20분인데요. 비바람이 몹시 치고 있습니다. 조금 안전한 지역에서 해야 될 것 같긴 합니다. 저기가 범섬이라는 곳인가 봐요. 범섬 앞에 이제 횟집이 있고요. 역시 서귀포는 그 넓은 바다가 이렇게 출렁이는 그 서귀포에만의 그런 바다의 풍경이 있습니다. 비가 오고 하니까 어떻게 해야 될지, 어디서 해야 될지 모르겠고, 일단 쭉 한번 내려가 보도록 하겠습니다. 저 위에 서귀포 기준으로 해서 섬들이 작게 되어 있어서 여기까지 이제 3개, 4개, 5개 정도 보여지는데요. 이게 삼매봉, 새섬도 저기 갔다 왔거든요. 새섬 낮은 데가 새섬인가 보다. 저기가 새섬, 섭섬, 문섬, 범섬. 저기가 범섬인가 봐요. 여기 6번이 범섬이라고 해요. 지금 한 위치가 범섬이고요. 제가 새섬도 한번 갔다 온 것 같고, 세안구도 갔다 온 것 같아요. 섭섬도 갔다 온 것 같긴 한데, 섭섬은 저기가 섭섬이라서 섭섬은 안 갔다 온 것 같아요. 문섬, 섭섬, 문섬, 범섬입니다. 저기가 범섬입니다. 범섬 볼 수 있도록 되어 있네요. 지금 여기가 올레길 7코스인 것 같아요. 서귀포 쪽이 법한을 해서 쭉 지나서 지금 현 위치는 여기거든요. 제가 차박하려고 하는 위치는 여긴가? 여기 어디고요? 7코스 범섬 리조트, 여기 펜션 뭐 이런 데가 많네요. 쭉 한 번 더 걸어가 보도록 하겠습니다. 올레 7코스입니다. 올레길은 제주도에서 굉장히 좀 예쁘게 잘 걸을 수 있도록 지정을 한 길이라서 그냥 믿고 걸으시면 되는데, 너무 호미진 데는 혼자 가시기는 그렇고, 여자분 혼자 걸으실 때는 다 걷기보다는 그냥 이렇게 바다 해안가 올레길이 굉장히 좋더라고요. 해안가 올레길 잠깐 걸으시는 걸 추천드릴게요. 지금 여기 법한에 있는 해녀 학교 지나가고 있는데요. 여기는 생각보다 뭐 2만원, 3만원 이렇게 해서 회가 굉장히 좀 저렴해요. 해녀 학교라서 그런지. 그리고 회 국수도 8,000원인데요. 8,000원? 이제 저는 이렇게 회국수 이런 거를 8,000원에 파는 데를 거의 못 봤어요. 굉장히 저렴해서 내일은 여기 어디서, 이 서귀포에 왔으니까 좀 저렴하니까 회국수 한번 먹어보고 그러도록 하겠습니다. 이제 회는 하도 많이 먹어갖고, 이제 회는 조금 지인 오면 이제 뭐 숙회라든지 이런 거 이렇게 해서 먹어야 될 것 같아요. 아는 지인이 6월 6일 날 비행기 타고 온다고 합니다. 제가 또 제주도 있다고 하니까.
여러분, 저기가 큰 크루즈 같은 배가 있는데요. 저기가 아마 서귀포 여객 터미널로 알고 있거든요. 여기 오니까 지금 저렇게 꽃이죠. 서귀포에 지금 저렇게 수국이 엄청 만발하게 피었습니다. 아마 보르맛 이런 데는 엄청 예쁘게 피었겠죠. 보르맛? 보르맛은 수국을 아주 그냥 전체 심어놓은 그런 곳인데요. 아직까지는 제가 마땅한 차박지가 없어서 아까 법한 포구에다가 지금 세워놓은 상태입니다. 저기까지 한번 가보고 괜찮은 데 있으면 차를 이동하고, 그렇지 않으면 그냥 지금 장소에서 하는 걸로 하도록 하겠습니다. 저기까지 한번 더 저는 가볼 예정입니다. 강정유원지구 서건도 강정마을이라는 곳까지 왔습니다. 여기 뭐 한식 뷔페도 있고 해녀집도 있고 그래갖고 좀 저렴한 식당이 조금 있는 것 같아요. 지금은 비가 많이 오고 있거든요. 우산 쓰고선 관광하고 있습니다. 지금 3시, 4시 안 됐거든요. 비가 너무 억수처럼 쏟아지면은 그때는 못 하는데, 그래서 그게 아니라고 하면 계속 이렇게 올레길 걷는 것도 괜찮아서 계속 저는 걷고 있습니다. 지금은 4시 10분이고요. 강골나무가 이렇게 귤이 지금 저렇게 청색으로 뽀글뽀글 달려있는 거예요. 저게 조금 더 크면 이제 노랗게 익으면서 커지겠죠? 지금은 봄이니까 열매가 저렇게 올라왔고요. 열매가 올라온 건 저도 봄에 지금 자세히 보아가지고 처음 봅니다. 저거 신기해서 찍어봤습니다. 저는 고향모루라는 버스 스탑에 와 있고요. 여기 오니까 뭐 돈사돈 제주 생고기점 전문점이 또 여기 있네요. 여러분, 제가 이제 원래 7코스가 나올 텐데 안 나와서 확인을 해봤더니요, 통제기간 2025년 4월 28일서부터 2027년 12월 30일까지 24시간 동안 강정동 약근교에서 강정 두머리물까지는 통제를 한대요. 그래서 저처럼 지금 큰 길로 계속 걸어오셔야 합니다. 큰 길로. 작은 올레길은 없고요. 여기는 약근천. 이렇게 내려와 보니까 상생의 정원이라는 곳에 화장실도 잘 되어 있고요. 나름 차박할 수 있을 것 같아요. 여기는 서귀포에는 오니까 바다를 보는, 지금 제가 법한 같은 경우에는 없었고요. 여기는 잔디밭처럼 되어 있어서 여기도 괜찮을 것 같습니다. 화장실 있고 해서 그렇게 해서 괜찮을 것 같고요. 저쪽으로 조금 더 내려가 보도록 하고요. 내려갔다가 다시 내려와야 할 것 같습니다. 대천 십경이라고 하네요. 여러분, 저기 서 있는 거가 클루즈 배이긴 해요. 근데 클루즈 타러 오면 이쪽으로 타러 오셔야 하나봐요. 여러분, 저는 도순동이라는 데를 왔어요. 저쪽 클루즈 있는 데는 들어갈 수가 없어서 거기도 버스 구간이 하나 있긴 한데, 4시 55분이고요. 다시 저는 위로 올라갔다가 사막지로 다시 한번 내려오도록 하겠습니다. 그러면 저는 주거물이라는 곳까지 왔는데요. 버스 안에다가 우산을 놓고 내렸네요. 와우. 주거물까지 올라와서 조금 이제 걷다가 차로 가려고 했거든요. 아니면 한정거장, 너무 비가 많이 오면 한정거장 백으로 왔다가 다시 가려고 했는데요. 비가 많이 내리지 않아서 그냥 제 차 있는 데까지 계속
걸어가 보도록 하겠습니다. I saw a cloud. It looked like a bird. 이게 조 위에가 수국이 너무 예쁘게 펴가지고 저기를 걸어보고 싶으나 지금 제가 비가 너무 많이 와가지고요 걷지를 못하고 있습니다. 제가 얼른 제 차로 가야 될 것 같습니다. 여러분, 저는 지금 우산을 잊어버린 상태라서 대략 난감합니다. 지금 버스 안에다가 놓고 왔고요. 조금 더 관광할 생각에 놓고 왔더니 제가 차 있는 데까지 갈 때까지 계속 길을 맞으면서 가야 되는 상황이 발생이 되었어요. 덕분에 이렇게 아름다운 이런 것 볼 수 있는데 이게 뭔 일이랍니까 그게. 저는 지금 다 도착을 했습니다. 이제 빨리 준비를 해봐. 여러분, 지금은 6시가 안 됐는데요. 오늘 비가 1시간가량 내린다고 했는데, 와, 이렇게 폭우가 내리네, 폭우가. 제가 여행하다 빨리 들어오길 천만 다행인 것 같습니다. 만약에 못 들어왔으면 이거 비를 다 쫄딱 맞았을 뻔했어요. 저는 이렇게 문 조금 열어놓고 트렁크 조금 열어놓고 바람 들어오게 하고 있거든요. 진짜 커피 마시면서 과자 먹으면서 뭘 해야 될지 모르겠지만 어쨌든 음악도 틀고 굉장히 우울할 것 같아요. 물이 되게 더 많이 들어오는 것 같아. 어떻게 도망가야 되나? 물이 더 많이 들어오고 있는데요, 여러분. 안 되겠어. 저 여기서 나가야 되겠어요, 여러분. 어머, 무서워. 물이 저렇게 많이 들어오고 있거든요. 지금 저 나가야 될 것 같아요. 다시 철수합니다, 여러분.